안녕하세요 여러분, 전대현입니다. 네, 오늘은 4월 8일이고요. 자, 오늘도 여러분들과 함께 공부하기 위해서 열심히 영상을 만들고 있습니다. 금요일인데 다들 되게 잘들 보내고 계신가요? 지금 좀 늦은 저녁인데 열심히 영상 만들어서 포스팅하도록 하겠습니다. 먼저 어제 배웠던 문장 두 가지를 간단히 복습하면서 오늘의 전대건의 영어 문제 한번 시작해 볼 텐데요. 어제 배웠던 문장 다들 한번 어떻게 써먹어 보셨는지 모르겠습니다. 간단히 한번 복습해보고 넘어갈게요. 그래서 첫 번째 표현 기억나시는지 모르겠네요. 적어놓은 거 보이시나요? 그래서 첫 번째 표현이 이제 솔직한 건 괜찮은데 난 걔는 이제 너무 거침없이 말한다 정도의 영어 표현이 있었죠. 그래서 일단 솔직함 정도, 이제 행동 따위가 솔직하다 할 때 형용사 straightforward를 쓴다고 말씀드렸습니다. 그래서 솔직한 것은 being straightforward 괜찮다, is okay. 하지만 걔는 너무 거침없이 말해. But he is too outspoken. 이렇게 했었죠. 다시 한번 정리해보면은 솔직한 건 괜찮아. Being straightforward is okay. 하지만 걔는 너무 거침없이 말해. But he is too outspoken. 정도의 표현이 있었고요. 두 번째 표현은 넌 대담해. 정도의 표현이 있었죠. 막 와! 이러면서 막 대담하게 뛰어다니는 애들 있잖아요. 그건 다른 건가요? 어쨌거나 그거는 이제 영어로 어떻게 표현했었죠. 그래서 대담한 정도의 형용사가 bold, B-O-L-D로 쓴다고 그랬죠. 그래서 너 정말 대단하구나 하려면은 You're so bold. Hey, you are so bold. You're so bold. 정도로 하시면 되겠습니다. 아시겠나요? 자, 어제 표현 그렇게 한번 배워봤고요. 저는 실시간이라서 이 자리에서 직접 지웁니다. 오늘 표현은 좀 상당히 쉬운데 정말 또 일상시간에서 많이 쓸 수 있는 표현을 제가 한번 준비를 해봤습니다. 그래서 이제 한글로 말씀드리면 오늘은 어떤 걸 배울 거냐면요. 저는 봄이잖아요. 봄이 왔기 때문에 봄에 관련된 표현을 한번 준비를 해봤습니다. 그래서 첫 번째 표현은 어느 정도가 되겠냐면은 저는 봄을 싫어합니다. 왜냐하면 저는 꽃가루 알레르기가 있거든요. 정도의 표현을 한번 준비를 해봤습니다. 그래서 일단은 한번 보여드릴게요. 영어로 뱉으면 어떻게 되냐면요. 1번 보이시나요? 그래서 일단 첫 번째 문장 저는 봄을 싫어합니다. I don't like spring. 왜냐하면 저는 꽃가루 알레르기가 있거든요. Because I have hay fever. 그 사전에 찾아보니까는 hay fever라는 게 건초열 이런 식으로 이제 단어가 되어 있더라고요. 그래서 꽃가루 알레르기 정도로 보시면 될 것 같아요. 아시겠나요? 그래서 이제 빠삐뽀뽀님께서 댓글 남겨주셨는데 이제 제가 이제 공부하는 방법 중에 이렇게 칠판을 사용하는 방법도 있지만 손으로 이렇게 덩어리 만들어서 여러분들과 함께 공부하는 게 좀 더 능률적이라고 말씀을 해주셔서 그 방법으로 다시 한번 돌아가서 back to the basic을 해서 한번 해보도록 하겠습니다. 제가 먼저 해볼 테니까 어떻게 하는지 잘 보시고요. 다음에 여러분들 손으로 한번 해볼게요. 아시겠죠? 할게요. 저는 봄을 싫어합니다. I don't like spring. 왜냐하면 저는 꽃 알레르기가 있거든요. Because I have hay fever. 다시 한번 천천히 해볼게요. 저는 봄을 싫어합니다. I don't like spring. 왜냐하면 저는 꽃가루 알레르기가 있거든요. Because I have hay fever. I have hay fever. I don't like spring because I have hay fever. 아시겠나요? 더 빨리 한 번만 더 빨리 해볼게요. 저는 봄을 싫어합니다. I don't like spring. 왜냐하면 저는 꽃가루 알레르기가 있거든요. Because I have hay fever. I don't like spring because I have hay fever. 아시겠나요? 합쳐서 하면 이렇게 됩니다. 어떻게 된다고요? I don't like spring because I have hay fever. I don't like spring because I have hay fever. 아시겠나요? 그래서 꽃가루 알레르기가 hay fever 정도라는 표현을 쓴다는 거 아시겠죠? hay fever는 스펠링 이렇게 씁니다. hay fever. 아시겠죠? 그래서 이번에 여러분들 톤으로 한번 해볼게요. 이 느낌 그대로 제가 덩어리 던져드릴 테니까 이름 맞춰서 한번 따라해 보셨으면 좋겠습니다. 아시겠죠? 갈게요. 준비됐으면은 가겠습니다. 자, 저는 봄을 싫어합니다. 왜냐하면 전 꽃가루 알레르기가 있거든요. 한 번 더요. 저는 봄을 싫어합니다. 왜냐하면 저는 꽃가루 알레르기가 있거든요. 마지막이요. 저는 봄을 싫어합니다. 왜냐하면 전 꽃가루 알레르기가 있거든요. 합쳐서요. 저는 봄을 싫어합니다. 왜냐하면 저는 꽃가루 알레르기가 있거든요. 저는 봄을 싫어합니다. 왜냐하면 저는 꽃가루 알레르기를 가지고 있거든요. 잘하셨어요. 정리해볼게요. 제가 한번 마지막으로 정리해볼게요. 저는 봄을 싫어합니다. 영어로는요. I don't like spring. 왜냐하면 저는 꽃가루 알레르기가 있거든요.
because I have hay fever. I don't like spring because I have hay fever. 첫 번째 표현 배워봤고요. 두 번째 표현도 한번 꽃가루 알레르기에 대한 표현을 한번 준비를 해봤어요. 근데 이제 두 번째는 제가 표현을 뭐를 준비를 했냐면요. 이걸 준비해봤어요. 이제 헤이 피버 자체가 이제 꽃가루 알레르기라는 뜻이 있지만은 그것도 다른 말로 하게 되면은 이제 어디에 알레르기가 있다라고도 표현할 수 있을 거 아니에요. 그래서 일단 표현 자체가 이거예요. 저는 똑같은데요. 저는 꽃가루 알레르기가 있어요. 그래서 재채기를 많이 합니다. 정도로 제가 한번 문장을 만들어 봤거든요. 그래서 어디에 알레르기가 있다라는 표현이 be allergic to라는 표현이 있어요. 많이들 들어보셨을 것 같은데요. 그래서 내가 어디에 알레르기가 있다라고 하려면은 I'm allergic to 한 다음에 뭔가 주체를 써주시면 돼요. 그래서 꽃가루라는 게 pollen, P-O-L-L-E-N, pollen 이 꽃가루라는 뜻이 있거든요. 그래서 다시 한번 정리해보면요. 밑에 보이시나요? 2번 문장이고요. 저는 꽃가루에 알레르기, 즉 꽃가루 알레르기가 있어요. 영어로 어떻게 다르게 표현하냐면요. I'm allergic to pollen. I'm allergic to pollen. 그래서 so 저는 재채기를 많이 합니다. I sneeze a lot. So I sneeze a lot. 그래서 저는 재채기를 많이 합니다. So I sneeze a lot. 이렇게 한번 두 번째 표현을 준비해봤는데요. 똑같이 덩어리 잘라서 한번 연습해 볼 테니까 너무 걱정하지 마시고 잘 따라오신 다음에 여러분들 턴으로 한번 해보도록 하겠습니다. 가볼게요. 저는 꽃가루 알레르기가 있어요. I'm allergic to pollen. 그래서 저는 재채기를 많이 합니다. So I sneeze a lot. 저는 꽃가루 알레르기가 있어요. 저는 꽃가루에 알레르기가 있어요. I'm allergic to pollen. 그래서 저는 재채기를 많이 합니다. So I sneeze a lot. 한 번만 더요. 집중해보세요. 마지막입니다. 저는 꽃가루 알레르기가 있어요. I'm allergic to pollen. 그래서 저는 재채기를 많이 합니다. So I sneeze a lot. 합쳐서 해볼게요. 저는 꽃가루 알레르기가 있어요. I'm allergic to pollen. 그래서 저는 재채기를 많이 합니다. So I sneeze a lot. 마지막이요. I'm allergic to pollen. So I sneeze a lot. 아시겠죠? 이 느낌 그리고 이 덩어리 그대로 한번 다시 던져드릴 테니까 여러분들이 꼭 입을 열으셔서 따라 해보실 수 있었으면 좋겠습니다. 한국말이 안 돼요. 자, 가볼게요. 저는 꽃가루 알레르기가 있습니다. 그래서 저는 재채기를 많이 해요. 저는 꽃가루에 알레르기가 있어요. 그래서 재채기를 많이 합니다. 마지막이요. 저는 꽃가루 알레르기가 있어요. 그래서 재채기를 많이 합니다. 합쳐서 한 번만 더요. 저는 꽃가루 알레르기가 있어요. 그래서 재채기를 많이 합니다. 잘하셨습니다. 정리해볼게요. 저는 꽃가루에 알레르기가 있습니다. I'm allergic to pollen. 그래서 저는 재채기를 많이 해요. So I sneeze a lot. I'm allergic to pollen. So I sneeze a lot. 아시겠죠? 오늘 배운 표현 간단히 한번 야무지게 복습하고 한번 맞춰보도록 하겠습니다. 첫 번째 표현 뭐였는지 기억나시나요? 저는 봄을 싫어합니다. 나는 고마 봄이 싫어요. 왜냐하면은 꽃가루 알레르기가 있어갖고 고마 봄이 싫어요 정도의 표현이 있었죠. 그래서 나는 봄을 싫어합니다. 나는 고마 봄이 싫어요. 영어로는 I don't like spring. 그 꽃가루 알레르기 있거든요 정도의 표현은 because I have hay fever. I don't like spring because I have hay fever. hay fever가 건초 열 그래서 꽃가루 알레르기란 뜻이 있다는 거 첫 번째 표현 복습해봤고요. 두 번째 표현 나는 고마 꽃가루 알레르기가 있는데 영어로는 I'm allergic to pollen. 나는 꽃가루 알레르기가 있는데 영어로는 I'm allergic to pollen. 그래갖고 재채기를 많이 해뿌려요. 그러면 영어로는 So I sneeze a lot. 내가 재채기를 많이 한다 했겠네요. So I sneeze a lot. 합치면은 I'm allergic to pollen, so I sneeze a lot. I'm allergic to pollen, so I sneeze a lot. 까지 오늘 표현 한번 간단히 복습을 해봤습니다. 자, 이제 봄이 오고 이제 벌써 벚꽃이 많이 만개한 곳도 있고 이제 제 부근에는 이제 조금씩 피고 있더라고요. 그러니까는 벚꽃 같은 거 보실 때 이 표현 꼭 한번 써보셨으면 좋겠어요. 물론 꽃 알레르기를 가지고 계신 분도 있고 가지고 있지 않으신 분들도 있겠지만 영어 연습할 때는 무조건 자기가 해야 되는 말만 상황에만 말할 게 아니라 그냥 그러니까 말해야 될 상황이면은 이렇게 만들어서 하는 게 정말 도움이 많이 되거든요. 그러니까는 꼭 연습해 보시고요. 꼭
이제 코멘트 남겨서 여러분들도 다시 한번 말씀을 뱉으시면서 한번 연습할 수 있는 좋은 기회가 됐으면 좋겠습니다. 금요일 저녁이 지나가고 있습니다. 주말도 잘 보내시고요. 네, 저는 내일 더 좋은 표현을 가지고 뵙도록 하겠습니다. 근데 내일 뭐 일이 좀 많아가지고 최대한 내일 여러분들과 함께 같이 공부할 수 있도록 노력하겠습니다. 전대건이었습니다. 항상 감사합니다. 수고하셨습니다. 고생했니디.